เอาเล่นไม้ เจอสนามบาปเลยน่ะ พ่อภู ศรีวิไล บ่สนใจดราม่า จับแขนพาน้องธิดาลาวเข้าห้องอัด ขอพรสำเร็จเสร็จสิ้น น้องธิดาลาวแล่นออกมาข้างนอก บอกว่าเสียวสันหลังวาบ ว่าซั่นเด้ ทักทายสบายดีเอฟซี แฟนคลับหมดทุกท่านก็แล้วกัน ท่านผู้ชม ลิ้นพันกัน เพราะว่าบ่สบาย เจ็บคอ ซัดยาไปบางกี้นี่ห้าเม็ด คาบหนึ่งห้าเม็ด ไปกินซิ้นดาดมาแล้ว ก็มาใส่ยาห้าเม็ด โอ้ย ท่านผู้ชม อ้าว มันยังอีกตัวนี่ มันบ่ได้ครบเด้ทุกคนเอ้ย โอ้ มันบ่ได้ครบ มันยังอีกสองเม็ด ลืมไป ลืมไปทุกคน เอฟซี แฟนคลับเอ้ย เดี๋ยวกินยาก่อน กินแล้วทุกคน ยาทั้งหมดก็หนึ่ง สอง สาม สี่ ห้า ห้าแผง ห้าแตะ 80 พัน มื้อคืนนี้อยู่บ่ได้ นอนบ่ได้ ไอหมดคืน มัน เขาเอิ้นว่าเสมหะ สิไปอัดหลอดลม กระอักกระฮอกหมดคืน ท่านผู้ชม เอฟซี แฟนคลับ ส่วนสิได้พักผ่อน เอ้ย เอามาพบพ้อกันคลิปนี้ก็เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวข้องกับน้องธิดาลาว ก็คิดว่ามื้อนี้จะเดินทางไปฝั่งลงฝั่งลาวว่าซั่นเด้ มันบ่แม่นเด้ทุกคนเอ้ย แล้วแม่นมื้อนี้ยังอยู่ทางฝั่งไทยอยู่ มื้อวานนี้ไปแจกเก้าออกเก้าอี้ ไปมอบเก้าออกเก้าอี้ กลับมาแล้วก็มาเฮือนมาซานไลฟ์สดตามปกติ มื้อนี้พาลูกสาวเพิ่นเดินทางไปเข้าห้องอัด กับห้องอัดเดิมอยู่ทางนครพนม อาจารย์โน่นแหละ คันว่าแล้ว แล้วก็มื้ออื่นนี่น่าจะพาน้องธิดาลาวไปจ้ำพาสปอร์ต แล้วก็กลับคืนเข้าไทยใหม่เนาะ แต่ว่าเห็นคลิปแวบๆ จากของแม่เจี๊ยบหว่างกี้นี่ ก็บ่คิดบ่ฝันว่ามันจะเกิดเรื่องขนหัวลุกขึ้นอีกแล้ว น้องธิดาลาวอยู่ในห้องอัด อาจารย์โน่ แม่เจี๊ยบกับพ่อภูอยู่ทางด้านนอก ก่อนที่จะลงมือบันทึกเสียงก็ย่อมือนบ พ่อภูก็กล่าวหยังจักอย่างแหละ กล่าวไปกล่าวมาเนาะ กล่าวถึงพระเจ้าใหญ่ไชยมงคลนี่แหละ ถือว่าเป็นเพลงใหม่เด้ กล่าวจบน้องธิดาลาวแล่นออกมาทางนอกว่าซั่นเด้ เสียวสันหลังวาบวาบ ออกมากราบขอพรพ่อภู ออกมากราบขอพรอาจารย์โน่ โอ้โห ท่านผู้ชม เอฟซี แฟนคลับ เพลงที่มันจะมีมนต์ขลัง เพลงที่มันจะม่วน เพลงที่มันจะโด่งจะดัง มันจะมีเนาะ สิ่งศักดิ์สิทธิ์เข้ามากระเตื้อง เข้ามาทักทายตั้งแต่ตอนอยู่ห้องอัดพุ้นแหละ ท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย วันนี้น้องธิดาลาวขออนุญาตนำเสนอชื่อและบารมีของหลวงพ่อใหญ่ชัยมงคลให้กับพ่อๆ แม่ๆ ที่ดูอยู่ได้รับรู้ แล้วก็ให้คนทั่วไปได้มาเห็นซึ่งบารมีของหลวงพ่อ วันนี้ลูกขออนุญาตขอให้เพลงของหลวงพ่อ จงทำให้น้องธิดาลาวร้องได้คล่อง แล้วก็ร้องได้ดี แล้วก็ร้องออกไปแล้วให้มีคนนิยมชมชอบ โดยเฉพาะขออนุญาตเอาชื่อของหลวงพ่อใหญ่ชัยมงคลมาเล่าให้ทุกคนได้รู้ถึงฤทธิ์ถึงปาฏิหาริย์อะไรก็แล้วแต่ที่มีทั้งเทวบุตรเทวดา มีทั้งสิ่งศักดิ์สิทธิ์ทั้งหลายที่ปกปักรักษาอยู่ ผู้ที่ไปกราบขอพรล้วนแล้วแต่ได้ดังสมใจหมาย วันนี้ลูกหลานขออนุญาตเอามาเล่า เอามาบอกกล่าว ก็ขอให้องค์หลวงพ่อใหญ่จงอนุญาต สาธุ อ้าว อาจารย์โน พูดด้วยหน่อย เสียวสันหลังวาบ ลืม เอาเล่นไม้ เสียวสันหลังวาบเลยน่ะ ท่าไหว้ก็โอเค ท่านั่งก็โอเค ทำดีๆ ทำให้สำเร็จ ทำให้ดี ก็หนูตั้งใจเต็มที่แล้ว หนูตั้งใจดีแล้ว สิ่งที่หนูทำก็ขอให้มันดี อ่ะ เอาให้เต็มที่นะลูก ไป ไหว้ครูไหว้หยังก็สิราบรื่น เอา ขอพรหลวงพ่อใหญ่ชัยมงคล ขอดลบันดาลให้ลูกหลานธิดาลาวศรีวิไล ร้องเพลง หม่องใดมันยากก็ให้มันง่าย ให้มันไหลมันลื่น ให้ราบรื่นไปได้โดยดี เปล่งเสียงอันแหบมหาเสน่ห์ของน้องธิดาลาว เฮ็ดให้วัดโด่งดังพร้อม แล้วก็ ตัวน้องก็ให้คนนิยมชมชอบร้องเพลงนี้ หลวงพ่อใหญ่ชัยมงคลเนาะ ชื่อเพลงเนาะ แม่นครับ หลวงพ่อใหญ่ชัยมงคล ให้มีแฟนเพลงนิยมชมชอบ อ้าว สาธุ ราบรื่นเด้ออีหล่าเด้อ ผมกึกกึยเพียง Why do so many people เห็นบ่ทุกคน สิ่งที่เบิ่งบ่เห็น บ่หมายความว่าเพิ่นบ่มี บ่หมายความว่าเพิ่นบ่มี สิ่งลี้ลับ มันอยู่ทุก เนี่ยก็เขาเอิ้นว่าอณูมูล อยู่ในบนโลกนี้ อาจจะเป็นซากสารที่เฮามองบ่เห็น อาจจะเป็นฝุ่น อาจจะเป็นกลิ่น อาจจะเป็นอาย อาจจะเป็นสีสัน สิ่งที่เฮาแตะต้องบ่ได้ บ่หมายความว่าเพิ่นบ่มี ท่านผู้ชม คันว่าบ่มี หลายคนเจอ หลายคนพบ หลายคนพ้อ มาลุ้นนำกันว่า เพลงพระเจ้าใหญ่ชัยมงคลจะสร้างชื่อเสียง สร้างกระแสให้น้องธิดาลาวมากน้อยขนาดใด แล้วการบันทึกเสียงจะใช้เวลาจักชั่วโมง จักนาที จะสำเร็จเสร็จสิ้น ท่านผู้ชม FC แฟนคลับ ปรากฏว่าครั้งนี้นี่การไปนี่บ่เห็นแม่เพิ่งเนาะ คือเห็นแต่แม่เจี๊ยบ เห็นแต่พ่อภู บ่เห็นแม่เพิ่ง หรือว่าการมาครั้งนี้มาแบบจะเฮ็ดให้มันแล้วไวว่า ไปจ้ำพาสปอร์ตแล้วกลับบ่ ปกติกับแม่เพิ่งก็บ่เคยห่างพ่อภู ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวที่มันเกิดขึ้นสดๆ ฮ้อนๆ หว่างกี้นี่ เกี่ยวข้องกับการเดินทางเข้าไปห้องอัด ท่านผู้ชม ก่อนหน้านี้ก็หลายคนก็พยายามตักเตือนแม่เพิ่ง พ่อภู บอกว่าสิไปเฮ็ดอีหยัง ลงทุนไปก็มีแต่เจ๊งกับเจ๊ง พวกเจ้าจะได้หยังกลับคืนมา ในเมื่อการงานมันบ่มี งานจ้างบ่มี มีแต่งานฟรี พวกเจ้าลงทุนไปเพลงหนึ่งมันก็หลายหมื่น หลายหมื่นพวกเจ้าบ่ได้หยัง แม่เพิ่งก็ตอบชัดเจนว่า เรื่องของข้อยติล่ะ ข้อยพอใจเฮ็ด อันนี้ลูกสาวของข้อย ข้อยอยากสานฝันให้ลูกสาวข้อย ข้อยอยากให้ลูกสาวข้อยมีเพลงเป็นของตนเอง ข้อยเพิ่งพอใจเฮ็ด ถึงแม้นว่าเฮือนซานบ้านซองจะอดมื้อกินมื้อ ข้อยก็ขอสานฝันให้ลูกสาวของข้อย เดินหน้าเข้าห้องอัดผลิตเพลงให้ลูกสาว แบบว่าเล่น ศิลปินโด่งดังปีหนึ่งจะเฮ็ดเทื่อหนึ่ง เฮ็ดอัลบั้มหนึ่ง แต่อันนี้นะ ปีหนึ่งบ่จักกี่อัลบั้ม เพลงน้องธิดาลาวนี่ คันถ้าไล่เป็นอัลบั้มนี่ จะเข้าสองอัลบั้ม สามอัลบั้มแล้ว ท่านผู้ชม FC แฟนคลับ เอ้า เรื่องราวเหล่านี้ก็ฝากไว้ส่ำนี้ก็แล้วกัน ด้วยความฮักความแพงของผู้เป็นพ่อเป็นแม่ บ่อยากให้ลูกน้อยหน้าผู้ใด อยากให้ลูกมีเพลงเป็นของตนเอง ไปขึ้นเวทีใดให้ได้ฮ้องเพลงของตนเอง บ่ต้องไปฮ้องเพลงของผู้อื่น ซั่นดอกว่า ท่านผู้ชมเนาะ ก็ขอส่งกำลังแฮงใจให้พ่อภูแม่เพิ่ง ให้น้องธิดาลาวอยู่ทางห้องอัด ขอให้ประสบผลสำเร็จ ใผมีคำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี